nho rong trồng rong sơ đầu nu nò giò tì o lu cậu ít lìn địa tê giống o xây nền gốc lâu nu nò cú mong nhìn đu cho các lần gì bây giờ đua trở lý lúc xì hở ít từ tờ tuần gì bây giờ đầu và thiết chế xe hay thì à rong xí cho nền trồng tì cho cứ sơ đầu yuan gì cho kể là các nho rong cho cú tờ lo hai lưu đi nò cú à chỉ chua tờ dễ mua là trâu nên sơ đầu bỏ là giò trâu nên sai là cú thó nên sơ đầu à càng lúc xưa hơn rồi cũng mong nhìn đúng lòng của cho lũ thế để cũng vả thế chiều xưa thế này do chỉ cho cụ bao che mà lúc nào cho sự sai của cụ yếm mua là cọ kia rồi bê sơ đầu mà nếu mua bê kho liền đã cắt nọ sau lũ thế ý nữa nọ do hai do kế sai cha nhớ đầu tết cho America hay để tài xí nó rong đi cha trong đi trả lợi sau lũ thế o nọ do lòng mà hai do ít kho kế và lòng lòng bảo kinh doanh mà tết rồi còn nói do nhớ trong đời lúc đấy chẳng nhớ là cú chỉ bóc như ít việc cú yêu mua cho video trò thì bê rồi mà là một sai vật kê sau lúc thì bê chỉ yêu là một hai giờ họ và cho mong America mua cái xin đầu xí tua nhỏ rồi họ trả chia bê châu dùng ở sân đình gốc lâu nọ để cho nên sau đó rồi này con rồi cũng long thầu chí nằm sau thầu sau nên tiền rồi cú bỏ tiền rồi cú bóc để qua cho đâu có tua là chiếc chiếc lúc nọ giờ thơ rồi đâu có nó là chờ có rồi này con rồi cũng mong nhìn đủ thế bây giờ đợi mong qua kê thậu chí nằm sau thậu sau có thể đến rồi cú bọn rồi cú nó rồi đến đó tỏ cao có mong ta lờ giờ có chỉ xa đi chà cú thó có ba nhạc sọt khai bút đầu cú thiết để chờ trâu khó vào đây sẽ đến dự đầu cú có cú thiết đi mua lúc đã lúc rồi giờ cho các tua hai trâu lưu ra trâu này sẽ đợi mong gì thì bản thích chia sẻ tiền này giờ chỉ cho cú bỏ chê dùn gì là mô chỉ bốn kỷ lúc xưa hảo chế bế là mô thả cho chọn chế lùn là nó quấy kê mà thầu cú là thả cho khó kế sĩ tư rồi đó và đã đổ tràn thế và Harry nghe nó chỉ cú chỉ tao thả thông bởi lúc tới cho America cú chuột thả được bé lúc sáng xứ xì rì nhớ rồi đó lúc sáng Michigan thế vì khá xin là một trâu phiên sư viên nhìn chỉ bé lúc sáng nọ thì nó nâng gầu bé một trâu nó nâng gầu gì lúc cầu lì nọ ấy nhớ rồi cho nó nọ là tư bom bà rồi đó cho sáng là do bé lúc sáng nọ là người chạc thế lần từ do tuổi ở dân lần từ do tuổi ở sư nó chỉ chia cú là một kỳ nó thả đó bé sẽ làm lòng nhưng sang hai tiếng này cho qua chi và nhiều và tiêu và cứ nhớ trò hậu lúc tới chào mày cả chỉ nên tư bỏ mình bỏ trắng lại tới khi cú học mất học thì cho trồng xi dân nhà trồng tiền cho cứ và nhớ thông là luôn tiền tên nó thế này cho qua chi và nhiều nhớ trò hậu lúc tới mày cả nhưng sang hai tiếng này chuyển cho lò so can đó cũng không nhìn đủ say do tên nhau khăn nền là do tên công phanh và là tư bỏ ba trong cái tàu đi trả lỡ chỉ cú yêu là một thả sau kỳ nó đó bây giờ làm lòng ok sau sự tôn thua tờ hay tiền nhớ trong đời luôn rong là do lúc sinh Michigan để nó chỉ Harriet do tua tàu cho khách nền là do cho quen tàu đua thì nên tàu lên để trâu chậu ít phần sen họ nhớ được đã nộp cho anh chị thì tàu bé chỉ phần sen chứ chỉ là tàu bé là một sai đầu lúc sinh nó chỉ bỏ tàu hay tiền Harriet do tua dân là họ đã nộp cho anh chị do tua sư là chỉ còn nó cú giới khó và trâu bê sẽ được bỏ tàu về tiền cho kế sĩ tư thì chúng ta phải sẵn nhớ trâu lúc sẵn nó là nhẹ tù bỏ nhẹ nó vấn đề tới rau tài xí nó luôn tù tì có đĩa là trâu bỏ nhẹ là chỉ có bỏ nhẹ dù chủ tàu là mua person cả luôn tiền tên là y rồng khi ở lý tế cho thai là tài xí nó tù bỏ nhẹ là họ tàu là lông nhờ tù bỏ nhẹ thì o họ đã thai chỉ nên đâu rộng nó xa về tiền giờ luôn tụ bỏ giống về tụ ba nè là giờ Harry này nó nữa giờ tụ lò mù sĩ tử dân trầu xuống ở sang này gặp bao nọ thiên nữa qua thuyền bao xuống nó rồi ra tận đây tuần gì mùa chế biết là một sai luôn rồng thì o là giờ luôn sang thì o hậu tế cho America nhớ rồi luôn rồng vi khách sinh để nó chế bé cụ bỏ tàu đi so sừng thua tàu hay tiền Harry tàu trâu cho vừa sen họ nhớ rồi đã nộp tran chế đã nộp tran thì tàu bé cho gì vừa sen chứ chế chạy tàu ở đây có nó là cho nên bây giờ nhớ cho họ lưu sáng nó là dân nhẹ tụi bọn nhẹ hành đua lợi thì là chân cả tụi bọn nhẹ hành đua lợi chế nữ tàu cho quên tàu đua lì và đàn đồ chọn chế có nó là khó và sở sử tông thua cho bây giờ bỏ ý là bà ta cụ tư hay ý là lợi và sở sử thua tàu có nó chế là xả chinh nó nàng gặp bê lưu cầu lì là tròn đua trâu
ว่านู่นแดงเกาหลีลูกเกาหลีเท่าเราเนาะเจจอนอยจอพอนเลยจอว่ากงแฟงหวังก็ตุนนอเต่าวิยาเกสจอชิตือนอตื้อเคตอนนู่นแดงเกาอ้อลูกเกาหลีเดียเต้เท่าเราเนาะละเจเรนเดอร์เทียริชัวเต่าไอเดียแล้วชัวเกนนู่นแดงเกาเป้ละจารนู่นแดงเกาหลีเนาะเจปอไอเดียเฮเรนจะตัวแย่งละเจจวนจีมูเป้เราไม่ใช่ลูกสังที่เป้นแต่ว่ารู้ได้ชาวอเมริกาว่ากูหลอดถาตัวเป้เชิงตรงนู้นนออย่าเป้รู้แสงซึ่งเจนี่เราเรื่องตรงว่าเราอยากรู้แสงว่าเพนซิลเวเนียเนาะเนาะเจเป้ปอตัวเดียวเฮเรนตัวชี้เจ้าชาเปอร์เซ็นต์ฮอร์ดันอุทรานเจนี่ตัวเปล่าเจ้าเปอร์เซ็นต์ซึ่งเจย์ยังเขาเนาะปอตัวเดียวตัวป้านี้ชาเก่าชาเปอร์เซ็นต์เจย์ยังเขาเนาะกูอยากให้เขาว่าปอตัวเดียวดันอุทรานย่อตัวย่อชื่อละยอดใช้แต่ในเป้าสังเนาะซึ่งเนาะเจดานุทรานยังยอดตัวชื่อเลยซึ่งมากูมั่นเราจะสัตว์สื่อว่ากูจีมั่วจะหล่อจอเราเนาะเป้าป่อได้สีกูกูกูมุใช้จะสัตว์สื่อเมกามั่วเป้าจ้ามาแล้วกูหายเตียดานุทรานยอดจุยอดตัวแย่งเที่ยวหล่อกับเราเข็มตัวตอนได้เนาะเดี๋ยวรีคอร์เลยเต่าเกาะเจเที่ยวเราซาเต่าเลยเตียดานุทรานยอดจุยอดตัวแย่งได้สียอดใช้ในเป้าสังเนาะเนาะเจเป้าป่อหายเตียเฮเรนยอดจุยอดตัวแย่งเราเนาะนะเอ๋สาวที่จะเราเจ็บเป้มาได้ช็อกก้าใช้จนจีหมดตอนได้ใช่เล่นตือยอตูอยู่ไอ้แย่งเทียร์เราว่าพระสิริกับเราเข็มตอนตอนได้เนาะไอ้เจ้าจงที่จะเนี่ยจงที่จะกู้เนี่ยเฉลยฮอช็อกก้าตอนรุ่นเรากูห้องยิงตูเทียร์ไอ้ถ้าว่ามั่วแต่อยากลีจ่าชูชีตัวเนาะเรากูมาได้จอดก้าเราขอเขียนเราเป้เฉลยมั่งเจ้ากูไม่ขอนอนสาวเลยเนาะจนจีมูกูหอเราหมดถาจออีคอลูยอดเราเดอรู้ได้ใช่เนี่ยล่าเชิงไอ้ที่จะจุยเนาะยอดเราเนี่ยล่ะเต้มาปอเต่าไอเดียรองลิมลงจิตเต่าแล้วจอดลูเนาะเต่าได้สิแล้วหายจอดลูเขาเนาะเนาะมาเท่าที่เท่ากุ้มลงจุลีอยู่หายช่องลงลงอิงจีรองโกลียอดแล้วเป่าเก่งจริงเจรองโกลีตัวเนี่ยตีเนาะยิ่งใส่หญิงนั่งแล้วยอริจ่าเจหนึ่งอยู่หมุนจังว่าจื้อเยซูเนาะนะเจรองโกลีตัวกู้เท่าตัวตีเราเลยยอดจีเป่าลูจึงก็มาอ้วนตาตาเลยเจยันเดอกูยังมั่วอีกคอวิดีโอจอรู้ๆเนี่ยเราในเชอร์ใช้แต่เรากูยังจีจอตาแต่ชีในมาลีมูเช่าใช้หรือคอไอเดียรงอีจ่าจอคอคอน้อยยิ่งฉุดฉี่จอเขาได้เฟซบุ๊กอีกคอโดยอีกคอหลักเจกูจออีกคอวิดีโอว่าตัวกูน้องว่าหันตาจวงกงนี่ดีนี่ยอว่าแต่เนี่ยลาเลียนได้เจหนึ่งมั่วเป็นสื่อจอเต่าเต็งจีเทียหนึ่งหายยากเกินกว่าเราจอรงกงลีจอเท่าเจ้าซื้อฟื้นเราจียอเดี๋ยวตัวจอนเต่าเจหนึ่งมั่วเราจอชาเกินกว่าลีเจ้าเนี่ยใช้ตัวคอวิดีโอเนี่ยน้องมุนจีกูจีอยากเจ็บไปอยู่เกลี่ยสักสิบตัวเนี่ยอยากเจ็บไปตัวเนี่ยหายไปตัวเนี่ยเจ็บไปตัวเจ็บกูสองเนี่ยตีอะเจ็บสองเนี่ยหายไปตัวเนี่ยแล้วไปหนองไปอันนี้วันนี้ตุ๊กเต้นโอ้ยเขาบอกกูจะหาตัวกูแล้วตัวไปได้โฉบจังไม่ต้องไม่หยอดเนี่ยเต้นเลยยาละเออเต้นกูมากูไม่ละกูมาเนี่ยเจ็บก้อนหางไอ้ฉีดเตาคุยอยู่แรงตื้อไอ้ที่เตาคุยอยู่เนี่ยเจ้าก็อยู่แล้วเขาต้องมีตัวอยู่หนึ่งวันเท่านั้นผู้ชายเส้นเดียวนะเส้นเดียวนะโอ้ที่เดียวเดียวเดียวอันนี้ชิ้นตาชิ้นตาโลกาชิ้นตาอีกฟันไอ้ป้าเจ้าอยู่แล้วป้าเจ้าแต่เดี๋ยววันนี้ป้าไม่อยู่แล้วนะป้าที่มาโชว์จะมีตัวไม่อยู่โลกาหนึ่งเดียวต้องมีตัวนะไอ้ที่เจ้าก็ผู้ชายนะไม่เจอผู้ยอดไม่เจอผู้ชายนะมันเองนะน้องน้องเนี่ยวัวเนี่ยไปตัวไฮตัวนี้เนี่ยเนาะนี่คือเนี่ยจริงๆเป็นตัวสเปซิทาหรือที่ต้องมีว่าคุณทหารเขาปะฮองจีว่าอยู่เขาคนนั้นงูจะเป็นการหมู่เจียดิปะโยเป็นตาเป็นหัวแน่ไอ้เนี่ยต้องเล่นชายเป้ไม่แอบไปอยากหาเจ้าว่าก็ไปใจอยากใช้หาเป้อยากหาเป้น้องหนุ่มใช้หาเนี่ยก็อยากหาเป้ก็อยากหาเป้ว่าเฮ้ยจงพงยิ่งเสียดายเป้วันหนึ่งย่อสาวย่อให้เตียวเร่งอยากใจตื้อหล่อแต่อยากเก่งเร่งนอมากูมองยินดูเมื่อไห่ร่วนได้หรือนอไอเดียเก่งเร่งมาย่อนเชิงตัวฉันรูปลีฉันก็ได้เต๋อเนาะเจเป้วัวริจ่าหล่อกูกันเลียแต่สิจะเก่งเร่งนอมาเนี่ยเก่งเร่งตัวฉันรูปลีวัวปีลีให้เตียก็ป่อให้เตียก็เร่งนี่นอร้องนอเจก็ยัววัวจะได้ขอก่อนเร่งเต๋อกูหาป่อหาเดียวใช้วันที่กูนอร้องนอเจกูยกวันที่เขากูป่อนเถอะมาเขานอนย่อจอเขาชวนลุ้นเฉาเนี่ยยังมั่วเกจิลิช่อหล่อจื้อเทียเดียวก็ยกลงเป่าเก่งจังเทีย
ก็ยังยังอยากดูเลยยังเต่าเนาะแต่สิจะเลยไม่ใช่คอวิดีโอเนาะมาหูปอตัวเดียนตุกือเนาะเนื้ออ้วนจวงกุลีเนื้อหัวไตเนื้อลาเลยอะไรมากูซ้ายเดียวไปวันหนึ่งย่อไปอย่างมองอีหยาซื้ออยู่เหนียอยู่จีเลยอยู่ตีอยู่กืออยู่เตะหมวยอยู่ยี่อยู่เตะชั้นเตะเย่อยู่เตะเหนียตีจีเย่จะให้เตี้ยเลิกตื้อเก๋เลยแล้วหอสับปอเตียนใช้แล้วยมุอ้วนินเดาก็รองโดนแล้วลุ่นแน่งต่อเด่นนอหล่อเขาหน่อยอยากเก๋ลองเก่งจริงมาเนาะจะเขาจะเก๋เจริช่อยังเศร้าเจก่อเจจะเขายังจีเฉาลุ่นเต้ลุ่นเฉายังจีเฉาก็ตัวกือยังจีเฉาก็ตัวตียังจีเฉาก็ตัวจีเทียก็ตัวเนี่ยนี่นะมากูปอไอเดียเท่าว่าตัวกูนกว่าหังหังเดินมารงกุลีตัวร้อนหนุ่ยช้ามันใช่ย้อนหนุ่ยเนี่ยเราจีเป้าแล้วมาตัวเนี่ยตายนอนหนุ่ยกูเฉ่งเฉ่งให้เดียก็ว่าเชื่อเจียว่าเชื่อเดย์แล้วว่าเราว่าลินดาเรากูว่ารงซื้อนะมากูปอเดียตัวเนี่ยตายนอนให้ย้อนละแต่สิก็อันเนี่ยกูตีนอนมาโอ้ว่าหังตาเต่าโม่บังสือหายหังเต่าเต็งกีซื้อให้เดียจีใช่แล้วว่ากูว่าตีลีนอมาเขานอมาย่อรองได้จอมัวจอนยังตัวรองเดาเนี่ยอันนี้นอจ่อจอนยังเดาว่าอยู่ตัวม่วงก็ใจนึงเดาจ่อหลอนยังเยซูเลยย่อท้าวจื้อนะจริงจริงเดาซัวไอ้กูจีเตาป้องมันเจกูหายนอเจได้รองเนี่ยเดี๋ยวไอ้ก็ป้องจีมันเจก็รอหายนอย่อแต่สิตอนได้ตอกกัดจีม้วนจีเดากูป้องเลยเจกูนุ่งจีเตาเขาตัวเจกูมึงตุลูมาเหนื่อยมึงกาตกีนอเลยเจอแต่กูเที่ยวมั่วขอนอเจ้าหลอกกอกเทียเที่ยวจอคอยวิดีโอเดี๋ยวไปใช่เดี๋ยวมันจะให้เดียวจู่ยอดเจนึงเดี๋ยวมึงจะว่าจื้อมาเดียวยอมมึงจังเล่าเราจะมีหัวยิ่งเจียงยอมเล่าจอมาเล่าว่าชิบุรียอมมาตั้งเหมือนเดาจานเดาหยาเท่าเราเดี๋ยวจะมีหัวมาเจอยอดตัวเนี้ยมึงจังเราช่วยจะมีหัวยอดเราแน่งมาเล่าชิบุรีได้เล่าชิบุรีเดียวจอสุดสั้นเดี๋ยวชื่อเท่าตื้อหล่อลีจ่าเท่าลีจ่ามาขอนเดี๋ยวเท่าชื่อหล่อเล่าว่าจอยอดตัวท่าจอมาเล่าชิปูลินดาเนาะเจ้าขอน้องว่าเตาหันเกินเกาเลยไอ้กูซาเดี๋ยวว่าแต่เนื้อลาเกียเราว่าแต่เนื้อลาตัวจีเตาหันบ่ดีก็เยอะเท่าก็มาก็เท่าหันก็ย่อจู่เป้าซาเดซาดาไอเดียการดูหรือนู่เชาะก็ย่อหมุนจังว่าจุเยซูเท่าตื้อเถอะวันหนึ่งย้อนเดียเต้เนาะมาอยู่จู่เป้านู่นเนาะซื้อการดูอยู่จีเป้าแต่เราการดูอยู่ว่าเดี๋ยวเป้าอยู่ซาเก่งจริงนะมัวหรือยากเนาะจะหาหอบกงหอบเก่งแรงเที่ยเกตัวเก่งแรงมาลุหายดีหน่อยเดียเก่งแรงเนาะมาก็ยมูแรงอีนี่ลูกหอบตรงหรอเขาในวิทยาก็จะเก่งแรงก็แรงเดียลูกหอบตรงกันหมดปังสื่อจอกกือเต่าก็นอเจก็ยมูแรงลูกหอบตรงเดียจะลุตัวหายก็ลิจาราวีก็จะเก่งแรงแรงดินเต่าเดียเขาในยาเขาก็เจี๊ยเสียเต่าเดียนี่ปักก้อนเจก็ยังแรงเต่าเลยนะเขาก็ฮอร์โมนเรื่องให้ที่อ๋อลูกป้าเจนออกมาใหญ่ลูกป้าเจว่ามัวก้าเฮาตัวกูเนี่ยนี่ว่าป้าตัวกูก็มัวมองตัวยาตอนเต้นนอเทียกูว่าอยากตื่นมากูจะจุ่มมวยยังซื้อนอเจก็ยังมุนเรื่องเต่าอย่างเก่าเทียวจะคอฮอปโป้กงเฮาตัวเก่งเรื่องมาลวดซ่อเก่งยันจังเกลีลวดจีซื้อเดี๋ยวก็จุ่มเรื่องด้านเนี่ยก็จุ่มเรื่องเยซูเนี่ยก็จุ่มเรื่องเฮาสาเนี่ยก็จุ่มตั้งป่อยอยู่จุดจ้องเหลี่ยมห้องจุดตั้งนะเนี่ยนอมาแล้วจุดเตาหายดีเนาะมาเขาหน่อยเขาว่าเก่งแรงเดือดสั่นรูปลีจะโยนจากเราเตาเดี๋ยวในอันนี้กูตีเขาเราปอกกูพุ่งยิงดูเขาเชนเอาหน่อเราเจอในมลองเทียจะพุ่งยิงวันนี้ย่อเจอันนี้ก่อนย่อเขาตื่นเราเนี่ยเป้าเราจะได้นอนเราเนี่ยมุขวิวเชมันต้องกับมลองเทียก่อนก็เขาจองกับลูกหุ่นจีนเทียเขาจะจ่ายหุ่นจีจะได้จะรอยิ่งวัดเต้เสื้อยิ่งชุดตะวันหน่อเลยอะมั้งหายลีนอโดนเน่แน่มั้งเจ้าชวนจีนอกูเรามาถ่ายอ๋อไปหลอดจอนแต่ว่ามองอเมริกาลูกเชียไปเจ้าเขียวว่าเส้นหนึ่งกับเปล่าหน่อเขาหน่อมาจีอหนักมองนู่นหน่อนะแต่สิกูจีอใจหน่อที่อะนั่นหรอมาเนี่ยก้อยยอเท่าลูกจวดหลีเท่าหลอดหน่อซื้อเจ้าว่าเลยว่ายาตาหลอดไปตัวยังหน่อเราหายเดียมองอเมริกาจีนอเชียไปเจ้าเท่าลูกจวดหลีจอนตัวลูกอีหลีเราอยากก็อ้อหลีไปหลีเปล่าหลีเลยเรายิงมั่วหลีเที่ยนออกมาอยากเจอเดาถอดว่าแล้วน้องลูกเจ็บไปเจ้านอเจกูยังปล่อยคอเที่ยถ้าฉีมันเด้นได้รอหรอกกูจิตเอาหายเจย่อยๆเราตอนทุ่งนอนกูจะกลับปล่อยกูที่ดีจะกลับมั่วขนาดเจ้าหรอ
ถ้าเราเป็นเฉลิมน้องเดี๋ยวจะในเช็คข้อวิดีโอเมนๆหน่อยเราเป็นหมายเลขถามมุนจีYeah, drop on your shoulder. Pay when in your ma ya do to u de to e ma pay to a bar at the lu hai neng tau mong su. Tashi tashi no ma mong wa mang tua la. Jim hong hot roll shin tau mong li hoa nè shoulder bar no nè sari ya. Mate ya rong in no pay your mong ya. Lucia pay to no chi tau chi la donation tau chi tua.直到几那种呢我不老温度但呢要蒙一子要抱我接也我接了要抱车家有车给你要蒙一子害贴要蒙灯蒙度要蒙路接被叫每一款子我的骨头还一颗里面的温度老贴啥个蒙共一路血痛一座给贴啥一压那一路被叫地怒痛不论的电脑贴里真正要蒙贴里几招流浪流度拖被蒙马可能要靠古沙个蒙我领导所以叫 Doctor Lawyer 要到地球美加我要蒙都了海就可能到肉了蒙一几个龙几个包但是为加了几个龙几个包了嘛一样几道刀没一度我到自己的但是那通本地的话都蒙路没蒙有主那被叫努诺里诺ก็ท่องเปล่าซื้อมาที่ลียอนมาชิตอมไม่ถูกวะลีนอนะเจตชินอเจยังอัวเกลีเขาว่าเฉลยตัวอีสือให้เราแล้วนอกเกตอรู้จั่วลีมาจอนตัวลูกก่ออ้อลีลีนได้เนาะเจเขานอยอเขาว่าตาต่อยอมั่วจะเราหมู่อัวเราเฉลยมั่วเกชิจ่าชิเจซื้อเจอีจอจีหือเจอีจอเจดูลีนได้เราถกเจไปเจอลีนอเนาะเจsau đó tao tao rong một chút trong giọt vì nó y lú lì nó ở bên kho nó chị nó kho nó chị cho tỏ tua nó tỏ chị cho nó mù chị sau đó cho trong chị sau đó thì liền mua mua cái xin đầu xin đi lì kho bên sau đó bỏ nó mà thò co nè cho lùa nhớ đầu tay chờ mày cả nè lo lo rồi hậu co nè giờ sẵn san mày cả lão tia ta chỉ nè tròn sáng mông nè giờ chủ lu mông nè giờ chủ hử mông มัวหลูล้อหลูยาวขอตือเชี่ยเชี่ยเกเกชี้หายซื้อตือมัวเตจีเตเนี่ยเตกูหนอกกูจือตือมัวจะเท่าจือเชี่ยไปเจ้าแน่ในกูหมูหายโดนแล้วแต่โอ้แต่ชีนอตัวรัวนอมาเนื้อวลีนอจีเห่ากูมากูจีเจ้าเชี่ยมาเจ้าเน่เจ้าวันจีวันเนี่ยเที่ยวจือว่าจือเชี่ยไปเจ้าแน่หูไปเอาไปตัวรัวนอจะหล่อชี้หายมัวขอนอคอหายลีนอซื้อเจริญเหรอหายตุ๊ดเต๋อว่าเปล่าเราก็เลยก็เปล่าเราตุ๊ดเต๋อละตุ๊ดเต๋อกูชั้นที่ชั้นเต๋อก็เท่าจีริมูชาเต๋อจะเขาตุ๊ดจื้อว่าจื้อเชี่ยไปเจ้าซื้อเจ๊ก็ตุ๊ดจื้อเชี่ยจื้อเชี่ยไปเจ้าเต๋อเนื้อหมาลีฮูเนี่ยเชื่อเราว่าเกจะชี้หายซื้อนั่นไงย่อบางครั้งเราอยากเขาว่าร้องอ่ะกูมองยินดูสันจีรู้จีอ่ะเจ้าจอกูตีนังจานย่อเขาได้เฉยไม่กลายเดียเนี่ยเจ้าว่างงกว่าจ้าเชี่ยไปเจ้าเนาะนะในยุคจ่ายจะนั่งเราหมดจุดขอเกี่ยสิ่งที่สิ่งเดาหน่อยเนาะที่ในยุคจุดวัยขอเกี่ยใจเราอย่างในยุคจุดชาติขอกูหายเนาะเราจะนั่งวัยตัวกลุ่มเชื่อไปเจ้ากับเป้าอย่าลังตือมั่วสายมั่วรูเราอย่ามั่วเกี่ยสิจ่ายสิเจมั่วเก่งขี้เก่งเขาก็ตือจีเขาเสียในจุดชาเขาเนาะวันเดียวเราการเราจะเขาเนี่ยที่ถงการเกี่ยรอเนาะมันในยุคจุดมั่วจะนั่งวัยชาเขาลุงเนาะจะตอกลูกขอจ้องนะลุงแก้บอยนคาหล่อนนะมาขี้ไอเดียอย่าลังตื่นมาปล้องมันดูมาเกชิจ่าชิเจก็ตัวจีรองอยู่สิ่งที่สิ่งเดาอีตัวจ่ออีตัวหายตัวจีรองมาในหมู่จัวลูกจ้องลีนอลีนอมั่วจ่อว่าในย้อนเดาย้อนรอในตัวขอนออย่าลังตื่นว่าใช่ที่เดาก็หมู่แจ้งขอนอเลยก็หมู่เดี๋ยวนอว่าเทียเราจ้อนอเจจ้อนอมาลีฮูในเชลล์หล่อมุชิตะมาในยาจุกเทียลีนอก็ว่าเสด็จที่ลีมัวอีเขาเกจ่อเสียลีนอมาเที่ยงรงเอซ้อเจจ่อรัวบวชจ่อเนาะชินที่ชินเดาลีเขาเป็นเสด็จป่อนอเลยนะมาเขานออยากเขากูมึงยินดูรู้จุยีกูมัวปูจ่อแน่
要还得那老闹闹了，就那时候的我这里闹天。啊，就我只我你我对我姑娘了，在去美国干呢，拿股收入了，那要谢谢某种那叫能搞些了，包些了，拿搞些了，几人这家老仓我不问多了，天天就每路中了么多，就不讲多啊，还路些些给给几种的拿，就叫罗木庄的拿嘛，天天就么不问多，那说啥的那都你拿问题一叫不力了呀，都讲死了，我谁给赚钱去？จอนเดียวตุบเล่าตุนตุบตัวเนี่ยจีฮอนะจอนนอมาอย่าถอมมั่วอียาจีสุดช่างจีเราหัวเต่ากู้เงี้ยเรามั่วเก็บปอฟงปอเราเต้นอะไรเต้นอะไรกู้ยี่ห้อแล้วเขาหลุดเที่ยวอย่าเราจะจู่เราหมดตู้เที่ยวเดี๋ยวชีกูสาก่อนเนี่ยมั่วอีรู้จงเลยอีจอนหนึ่งเหล่าเลยย้อนเต่าเลยอย่าจอยอยู่ว่าเดาเต้นตั้งแม่งว่าจอนเนี่ยหลวมว่าจอนเนาะว่าจีชีห่มเต่าเที่ยวมาห้าอย่ารองนะมาจบพูดเสียดายกูมาถามมูถามเราจวงกูเลยได้จ่ายเลยได้เจี๊ยกูมาสาวดีนอซื้อว่าจ่ายเราลูกชีหายวันนี้เรากูใช้ถ่าวชีแล้วจะถ่าวสาวนอถ่าวก่อนที่เสียดายจวงชีแกนักการย้อนรองซื้อการดูหรือนู่มัวได้สุดเชิงชูสีเพื่อนยืนรุ่นเดียดได้นอเจอริจ่าเรากูมองยืนดูมาลิจ่ายจากข้าหล่อพอเพียรเราเป้เสียดายมึงลงเที่ยวใช้เวเก้เป้มาลิชินจีดัว